박수치신 분들만 올 한해 노토 벗겅 단천되시고 금바지 석돈씩 주수시고 가정 두루두루 대박 행운 누르시기 바라겠습니다 뭔 말인지 알아듣으시겠지요? 네 오늘 노래자랑 진행을 맡아볼 영화배우 배홍준 인사드리겠습니다 욘삼아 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 아 욘삼아 아 제정신이 아니에요 박수치신 분들 어디 봐서 내가 배홍준이야 나는 거지 엄마 알았지 뭔 말인지 알아듣죠? 아이고 그래요 자 오늘 이 노래자랑을 축하하기 위해서 지금 뒤에 KBASE에서 방송촬영을 하지 않는가 우리끼리 자체적으로 하고 있어요 자 지금부터 노래자랑 진행하는데요 전국노래자랑 보면 이렇게 하잖아요 전국 하면 노래자랑 하면 짠짠짠짠짠짠짠 이러잖아 우리도 그런 거 한번 해보면 안 될까요? 우리도 한 번 했지 뭐 그까짓 거 그렇죠? 그러면 내가 정황시장과 함께하는 다문화 하면 여러분들이 노래자랑 한번 해줘 뭔 말인지 알아들었지요? 근데 뭔 친구 저기 우안 있어요? 왜 이래요? 어저께 뭐 안 좋은 일 있었어요? 다 같이 한번 연습삼아 한번 해볼게요 자 제1의 정황시장과 함께하는 다문화 아 진짜 그렇게 딱딱 하나도 못 맞춰요 그거 아니요 저기 있어 있어 요거 좀 이쪽으로 당겨주시고 네 네 우리 잠깐만요 저기 노래를 하시면 제가 손에 들고 있는 게 있습니다 손에 들고 있는 게 원래 경품 중에 부피가 제일 작은 게 비싼 거고 좋은 겁니다 노래하시는 분들 요거 무조건 드리겠습니다 무조건 요거를 우리 채리님 주시고 아 예예 하나씩 드리시면 돼요 노래를 잘하고 하나 못하거나 아 예 맞습니다 참석만 하면 예 혹시? 즉석에서 그냥 이걸 탁 드리는 거야 예? 그리고 이게 몇 장이에요? 하나 둘 셋 넷 다 여섯 예 참석하자 다 드리는 거죠 그리고 저 즉석에서 손님들한테 드릴 건 없나요 혹시? 저게 잘 보이면 제가 또 한 두 장만 속을 수 있습니다 알겠습니다 예 회장님 역시 저렇게 우리 회장님이 통이 크고 예 얼굴이 잘생겼고 예 그리고 얼마나 각식이 좋으시고 배움이 있으시고 근데 키는 좀 작아 예 그건 그래요 예 박수 한번 주세요 오늘 예 이 행사를 위해서 저 물심양면 이렇게 하고 예 또 많이 또 예 이렇게 또 고생하시는 분입니다 아유 그래도 이 행사가 재밌긴 재밌나봐요 저기 강아지도 구경 왔네 저기들 예 아가 거기 구경 많이 해 예 자 지금부터 보면 아까 연습했죠? 자 제1회 정황시황과학계는 한번 하면 노래자랑 하고 똥꼬에 힘을 주고 배에 딱히 주고 소리 한번 질러줘요 예 그래야 시작을 하는 거예요 오픈 오픈 알죠? 나도 대학 나온 그지라 영어를 잘하잖아 예 손을 영어로 뭐라 그래요 손 핸드 예 요거 손가락 뭐라 그래 핑거 이야 역시 배운 사람 틀려 그럼 손톱 영어로 뭐라 그래 네일? 누가 네일을 이래 네일아트 누구야 이 손톱은 영어로 뭐라 하냐면 핑거 플라스틱 카바 예 벌써 틀려 자 지금부터 시작하겠습니다 지금부터 첫번째 출연자부터 한번 슬슬 출발을 한번 해보겠습니다 근데 제가 부탁의 말씀을 드리는데요 예 이 노래자랑이잖아 여기가 잔치집인데 노래자랑 참가자 중에 노래를 부르면 어떤 분들은 예 이 잔치 분위기에 와서 노래를 부를 때 이런 노래를 불러 콩밭맨 때려 죽이고 싶어요 진짜 목 졸라 죽이고 싶어 오늘 같은 날은 분위기 좀 뛰게 신나는 것 좀 하고 춤도 좀 추고 페스티벌 아니야 페스티벌 즐겁게 맞아 내 말이 맞다고 박수 한번 쳐봐 올거지 자 그래서 오늘 또 첫번째 우리 다음문화 가족 중에 예 한 분을 또 모시겠습니다 아잇 뿡띠와 씹니다 뿡띠와 예 거위의 꿈을 정해드리도록 하겠습니다 베트남에서 오셨네 박수 음악 주세요 예 안녕하세요 베트남에서 온콩띠와라고 합니다 반갑습니다 아 분위기 좋다 아 처음부터 끝내준다 자 여러분들 박수가 필요합니다 다같이 박수 아 미모되고 얼굴 계곡 1.5.5.5.5.9.8.193 4.5.10.13 5.5.506.6.5.6.5.7.9.193 5.5.9.164 무려지고 지켜 남부하리도 내 가슴이 울모한지 걱정했더니 오 때로는 꽃가랑 뜬 물을 피우세요 이 등주의 흔히 기도 나는 참을 하겠죠 참을 수 있었죠 그 땅을 위해 늘 멍청하길래 내 몸을 흔들고 세상은 그 지적해진 것처럼 이미 돌이킬 수 없는 현실이라고 흐르래요 난 내 꿈이 있어요 내 꿈을 믿어요 나를 지켜봐요 저 작게 써있는 분명이란 것 앞에 당당히 빠져질 수 있어요 언젠가 날 그 벽을 넘고서 저 하늘을 높이 날 수 있어요 고구 건너스 세상도 나를 보길 수 없죠 사회 끝에서 난 웃을 기다려 박수 주세요 이야 우리 첫번째